ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ วิริเยนะ ทุกขะมะเจติ ขอโอกาสแด่พระเถรานุเถระคณะสงฆ์ทุกรูป ขอเจริญธรรมญาติโยมทุกคนทุกท่าน วางมือลง นั่งตามอัธยาศัย ตามที่ถนัดถนัด เพื่อจะผ่อนคลายไปด้วย ไม่ทุกข์ ไม่ลำบาก แล้วก็ดูใจตัวเอง ดูในสิ่งที่มันจะเกิดในกายในใจ ทุกวันนี้เรื่องธรรมะเราฟังได้ทุกที่ แต่ถ้าเรามีโอกาสได้ฟังแบบสดๆ ปฏิบัติไปด้วย มีเพื่อนไปด้วย มันอาจจะรสชาติแตกต่างกันกับที่เราทำอยู่คนเดียว เราฟังอยู่ที่บ้านก็อาจจะทำงานไปด้วย หงุดหงิด ช่วงว่างๆ ก็อาจจะนั่งได้ไม่นาน อาจจะนอนฟัง นั่งฟัง เดินฟัง ทำตามใจตัวเอง แต่ถ้าได้มาอยู่ในกรอบในกฎอย่างนี้ก็มีหลายๆ อย่างบังคับ เหมือนไม้ที่มันยังไม่ตรง เขาจะหาวิธีบังคับ เพื่อจะให้ไม้มันตรง เวลาจะใช้งาน โดยเฉพาะพระคุณเจ้านะ ภิกษุสามเณรนะ เรื่องธรรมะธัมโมนี่ก็เรียกว่าชินชา ฟังหลายก็คือเก่าหั่นละ ฟังซุมื้อ บ่เห็นมันได้อิหยังขึ้น ก็เลยเป็นว่าฟัง ฟังก็คือเข้าใจ ฮู้จัก แต่ว่าหากเฮ็ดนำบ่ได้ หรือไม่มีความพยายามที่จะทำ จะปฏิบัติ เพราะตัวหนึ่งมันคอยคิดเอาไว้ว่า มันไม่ใช่ยุค ไม่ใช่สมัย หมดยุค หมดสมัยแล้ว นี่ แล้วก็บอกว่าบุญบารมีไม่มีไม่พอ บารมีเรายังไม่พอ ยังไม่เพียงพอ ฝืนไปก็ทุกข์ทรมาน หรืออาจจะเกิดเป็นอะไรวิปลาสอะไรต่างๆ อันนี้เพียงความคิดของตัวเองที่เกิดขึ้น แต่ถ้าไปเข้ากับหมู่คณะ ถ้าอยู่ในระดับปุถุชน เรายังเป็นปุถุชน ถ้ายกเรื่องธรรมะขึ้นมาคุยแล้วคุยไปได้ตลอด นั่นก็ถือว่าเป็นนิมิตหมายที่ดี แต่โอกาสที่จะคุยกันเรื่องธรรมะเนี่ยมีน้อย น้อยมาก แล้วก็จะหาเพื่อนคุยได้ยาก ที่จะไต่ถามกันเรื่องธรรมะ โดยเฉพาะภาคปฏิบัติ การปฏิบัติ การนั่งสมาธิ เดินจงกรม อะไรต่างๆ ส่วนมากก็จะตัดบท บอกว่าจะบุญไม่เพียงพอบ้าง สังขารไม่อำนวยบ้าง โรคภัยบ้าง อะไรต่างๆ หลายๆ อย่าง โทษสิ่งภายนอกซะส่วนมาก อาจจะหนาว อาจจะร้อน หรืออะไรต่างๆ ที่มันเกิดขึ้น สรุปแล้วถ้าจิตใจยังเป็นปุถุชน จิตใจที่ยังเคลือบด้วยกิเลสสภาวะตัณหาต่างๆ อยู่ แม้ฟังมันก็คิดไปในทางกิเลสตัณหา นะ โน้มเองไปในทางกิเลสตัณหา เมื่อเวลาพูดมันก็เอียงไปทางกิเลสตัณหา เพราะมันเหตุผลมันไปอย่างนั้น มันเข้าใจอย่างนั้น มันคิดว่าอย่างนั้น นี่โดยหลักธรรมชาติ เพราะฉะนั้นแล้วการมาฝึกอบรม การปฏิบัติธรรม หรือการเข้าอยู่ปริวาสกรรม มาฝึกอยู่ในกรอบ ฝึกหัดอยู่ในกรอบ ถ้าพระก็ตาม โยมก็ตาม ถ้าเขามาในกรอบอันนี้แล้ว ถือว่าเรามีศีลเป็นกรอบ มีศีล มีกฎระเบียบเป็นกรอบ ถ้าเรามีกรอบตัวนี้กำกับตนเองอยู่ ตลอดเวลาตั้งแต่ตื่นนอนจนถึงเวลานอนอีก เนี่ย คิดนะ เนี่ยว่าพระที่เข้าปริวาส แต่คิดว่าตอนนี้เราเป็นพระปริวาส สิ่งที่เราควรจะทำที่สุดคืออะไร ไม่ใช่ว่าเราจะอยู่ในกฎในกรอบอย่างเดียว เราต้องระวังใจตัวเองด้วย ทำยังไงเราจะอยู่กับตัวเองให้ได้มากที่สุด ทำยังไงจะเห็นตัวเองได้มากที่สุด นี่ อันนี้หลักของมัน โดยธรรมชาติและจิตใจในสภาวะของจิตใจนี่ มันไม่คิด ถ้ามันคิดมันก็คิดไปเรื่องอนาคต อยากให้เราเป็นอย่างนั้นเป็นอย่างนี้ ถ้าเราเป็นอย่างนั้นได้ ก็คือการปรุงแต่ง อันนั้นเป็นเรื่องของสังขารนะ ร้อยทั้งร้อยเป็นอย่างนั้น ถ้าไม่คิดเรื่องอนาคตก็คิดเรื่องอดีตที่ผ่านมา ไม่ให้คิดเรื่องหนึ่งมันก็คิดเรื่องหนึ่ง ไม่ให้คิดเรื่องโลกมันก็คิดเรื่องธรรม ไม่ให้คิดเรื่องธรรมมันก็คิดเรื่องโลก ไม่ได้คิดเรื่องของเราก็คิดเรื่องของคนอื่น มันเป็นอยู่อย่างนี้ตั้งแต่ตื่นนอนจนถึงเวลาหลับ หลับไปก็บางทีก็ฝันนะ ฝันไป ตื่นขึ้นมามันก็จับตัวนั้นเลย ไม่รู้ว่าเราหลับตอนไหน ตื่นมามันก็จับอันนั้นเลย เนี่ย ถ้าเราจะคิดไปในทางธรรมบ้างเล็กๆ น้อยๆ มันก็แยก มันคล้ายๆ คือว่ามันฉุดออกไปเลย เนี่ย เพราะฉะนั้นแล้วจะให้เราได้คิดตริตรองใคร่ครวญทบทวนว่า บุญ คำว่าบุญไม่พอ บารมีไม่พอ ตัวนี้ให้ตัดออก ถ้ามีความคิดบอกว่าบุญบารมีของเรายังไม่เพียงพอ ฟังธรรมมันก็ไม่เกินนี้ ส่วนมากก็จำไม่ได้ จำไม่ได้ แล้วก็ไม่ได้เกินนี้ ถ้าทำให้ได้อย่างที่ท่านพูด มันก็ดี แต่เรามันทำไม่ได้ ก็รู้ว่าตนเองทำไม่ได้ เนี่ย สุดท้ายก็ลงว่า เฮามันเฮ็ดบ่ได้ มันก็แม่นแล้วเพิ่น เนี่ย มันลงตรงนี้ นี่คือหลักของมัน เพราะคิดว่าตนเองบารมียังไม่พอ ถ้าเราคิดว่า นะ ถ้ามีโอกาสได้เข้ามาตรงนี้นี่ ถือว่าบุญมันพอแล้ว บุญเพียงพอแล้ว บารมีเพียงพอแล้ว ญาติโยมก็เหมือนกัน เราอาจจะเป็นหนึ่งในล้าน หรือหนึ่งในร้อยล้านก็ได้ ถ้าคิดในเมืองไทย เมืองเดียวเนี่ย เราจะเป็นหนึ่งในล้าน นะ เข้ามาในงานนี้มีกี่คน นะ กี่ชีวิตที่เข้ามา นี่คือได้เข้ามา นี่ถือว่าเราเป็นผู้มีบุญหนึ่งในล้านแหละ นี่ แล้วในที่นี้ เมื่ออาศัยบุญตัวนี้เราจะทำอย่างไร เราจะทำอย่างไรที่ให้สมกับที่เราได้เข้ามา ให้เฮ็ดได้ ให้ทำ เราไม่ต้องหวังผลอย่างอื่น ให้เราหวังผลแค่ว่าให้ได้ทำ ทำอย่างไร ท่านบอกอย่างไร ท่านสอนอย่างไร นะ ท่านเดินจงกรม ท่านให้เดินอย่างไร ให้เบิ่งอีหยังเดินจงกรมนี่ ย่างนำก้นกันซื่อๆ จิตใจล่องลอย บางคนก็คิดดูนั่นดูนี่ เดินไปก็มองดูนั่นดูนี่ มีสักกี่คนย่างนับก้าวเจ้าของ เวลาลุกขึ้น พิจารณาดูว่าตอนตนเองลุก มีสติกำหนดรู้ ยืนอยู่มีสติกำหนดรู้ ก้าวเดินออกไปก็รู้ว่าขาไหนก้าวก่อน นะ นับตั้งแต่ก้าวแรก ตั้งแต่เดินออกจากที่นั่งตรงนี้ จนกว่าจะกลับเข้ามาอีก เราเดินกี่ก้าว ตั้งแต่ก้าวออกไปแล้วก็ก้าวสุดท้ายที่เข้ามา ได้กี่ก้าว ถ้ามีสติรู้ทุกก้าวเดินนะ นั่นละการปฏิบัติ นั่นละสติ ทั้งๆ ที่เราก็นับก้าว แต่ไอ้ตัวคิดมันก็ยังอยากคิดของมันอยู่ นะ มันคิดอีหยัง นั่นมันคิด หน้าที่ของมันคิด นั่นคือการปฏิบัติ นั่นคือการฝึกสติ แล้วนอกจากท่านพาปฏิบัติแล้ว เพิ่นว่าเลิก เอา ส่ำนี้แหละ สมควรแก่เวลา แม่ขาวไปพักเด้อ กราบพระแล้วก็คุยกันออกไป ย่างออกไปปิดประตูก็คุยกัน ยอกแยกยอก คิดไปส่ำบ่าปี คือแนวเจ้าของเคยคิด มีสักกี่คนวะ เวลาออกไปพักล่ะ ลุกขึ้นเบิ่งเจ้าของ ย่างออกไปนับก้าวออกไปแต่ขานี่ไปหาหม่องเจ้าของพัก ย่างจักก้าว ตอนย่างมาตั้งแต่หม่องเจ้าของพักกลับมาศาลาย่างจักก้าว ออกจากหม่องพักไปห้องน้ำย่างจักก้าว จากห้องน้ำกลับมาหม่องพักย่างจักก้าว คันเบิ่งให้เห็นทุกบาดก้าวแม่นแล้ว เราจะไปไหนเดินไปไหน นั่นแหละคือการปฏิบัติ บุญมันเกิดขึ้นตรงนั้น บารมีมันเกิดขึ้นตรงนั้น แต่มันบ่ได้เป็นดอกเป็นโตโพโวเพเวขึ้นเด้ มันบ่ได้เป็นอ่องลองแองแลงขึ้นเด้ จนกว่ามันจะเพียงพอ บุญน่ะมันจะเกิดขึ้นเพียงพอ เราถึงจะรู้ว่าเรามีบุญ เราได้บุญ เหมือนกับพระโพธิสัตว์ พระโพธิสัตว์ที่จะมาตรัสรู้เป็นพระพุทธเจ้า สั่งสมบารมีเพียงพอแล้ว ท่านว่าเต็มบริบูรณ์แล้ว ได้ขึ้นไปอุบัติอยู่ที่สวรรค์ชั้นดุสิต เป็นเทพบุตรอยู่ชั้นดุสิต รอวันที่จะจุติเพื่ออุบัติตรัสรู้ รอศาสนาของพระศาสดาองค์ที่ปรินิพพานไปก่อนแล้ว ธรรมของพระศาสดาองค์นั้นเสื่อม เสื่อมแล้วก็คนที่ปฏิบัติตามธรรมไม่มี ไม่มี ก่อนที่พระพุทธเจ้าของเราในสมณะโคดม ในสิทธัตถะ หรืออยู่ชั้นดุสิตเทพบุตรจะลงมานี่ ธรรมในโลกอันนี้หมดไปเลย ไม่มี ชื่อของพระพุทธเจ้าไม่มี ไม่มีใครรู้ หมดถึงขนาดนั้น นี่ เดี๋ยวนี้กำลังอยู่ช่วงระยะปลายนะ คนที่ก็ยังพยายามจะลบล้างคำว่าพระพุทธเจ้าออกมีมากนะ กำลังจะขึ้นมา พระพุทธเจ้ามีจริงหรือ พระพุทธเจ้ามีจริงหรือ กำลังจะมียกขึ้นมา แล้วก็หาวิธีที่จะพูดว่ามันเป็นเพียงแค่คำพูดของคนฉลาด เพื่อจะมาทำให้คนงมงาย นี่ อันนี้คือคำที่เขาพูดขึ้นมา เพราะอะไร นี่แหละคือเสื่อม มันเริ่มเสื่อมนะ เริ่มเสื่อม ครั้งพระพุทธเจ้าองค์ก่อนๆ นั้นธรรมของท่านเสื่อมไปแล้ว เสื่อมไปแล้ว หมดไปแล้ว คนนับถือไม่มี คนปฏิบัติตามธรรมไม่มี มีแต่เรื่องวุ่นวาย มีแต่เรื่องความโลภ ความโกรธ ความหลง มานะทิฏฐิครอบงำกันอยู่ ครอบคลุมกันอยู่ พอถึงเวลานั้น ตอนนั้น เทพบุตรทั้งหลาย เทวดาทั้งหลาย พรหมทั้งหลาย ได้มองเห็นความโกลาหลของโลก คำว่าโลก ณ ที่นี้นี่ไม่ได้หมายถึงว่าโลกของเราโดยถ่ายเดียว แต่เป็นโลกในของวัฏฏะนี่ นับตั้งแต่นรกขึ้นไปจนถึงพรหม บอกว่าโลกว่างจากธรรมนานแล้ว ขอท่านผู้ประเสริฐที่บริบูรณ์ด้วยบุญบารมี จงจุติเถิดเพื่ออุบัติตรัสรู้ เพื่อเผยแผ่ธรรม เพื่อแสดงธรรมในโลกนะ พอได้รับอาราธนาทูลเชิญ เทพบุตรที่สั่งสมบารมีสมบูรณ์แล้วบริบูรณ์แล้ว หลังจากเทพทั้งหลาย พรหมทั้งหลายจากไปแล้ว ท่านจึงได้พิจารณา พิจารณาดูว่าเราควรจะไปอุบัติตรงไหน ควรจะไปตรัสรู้ตรงไหน นี่คือความดำริของพระโพธิสัตว์ แล้วมองหาสถานที่ที่จะตรัสรู้ โดยเทพจักขุญาณ ญาณของเทพนั่นแหละ ท่านมีญาณเทพ โดยเทวดาผู้มีศักดิ์ ผู้มีบุญ ท่านจะมองเห็นหลายๆ โลกธาตุ หลายๆ หน่วยโลกที่มีมนุษย์อยู่ ที่มีสัตว์อยู่นะ ท่านจะมองหา เนี่ย มองลงมาข้างล่าง มองลงมา ถ้าว่าข้างล่าง คือเห็นภูเขาสิเนรุราชนี่ยิ่งใหญ่มาก มันใหญ่โตมโหฬาร ถ้าเปรียบเทียบใส่โลกของเรานี่ ภูเขาสิเนรุราชนี่ใหญ่มาก ใหญ่กว่าโลกของเราหลายร้อยเท่านะ ภูเขาสิเนรุราชเนี่ย มันเป็นจุดศูนย์กลาง จะว่าเป็นแกนจักรวาล แกนกาแล็กซี่ของเราก็ได้ แต่วิทยาศาสตร์ยังค้นไม่พบ วิทยาศาสตร์ยังตรวจไม่พบ ภูเขาเหล่านี้ มันไม่ใช่ภูเขาอยู่ในโลกมนุษย์ แต่มันเป็นภูเขาอยู่นอกโลกมนุษย์ มันมีอยู่ แต่ผู้ที่มีญาณ ผู้ที่มีบุญ หรือพวกดวงวิญญาณ พวกเทพทั้งหลายเท่านั้นที่จะเห็นภูเขาลูกนี้ มันมีทั้งเพชรพญาธร พวกคนธรรพ์ กินรี กินนร อะไรสัตว์แปลกประหลาดอะไรต่างๆ ป่าหิมพานต์ทั้งหลายเนี่ย คืออยู่ในภูเขาอันนี้ ภูเขาสิเนรุราช ที่เราได้ยินนะ ภูเขาสิเนรุราช หรือภูเขาพระสุเมรุนั่น เนี่ย มองดูแล้วมีแต่ผู้มีบุญอยู่ในภูเขาลูกนี้ เนี่ย พระโพธิสัตว์ทั้งหลายในอดีตที่ผ่านมาจะไม่ตรัสรู้ในสถานที่นี้ เพราะอะไร ประโยชน์น้อย นะ แล้วนะ ประโยชน์น้อย ผู้ที่จะเข้าใจอนิจจัง ทุกขัง อนัตตา นะ จะเทศน์เรื่องอริยสัจ เรื่องความเกิด ความแก่ ความเจ็บ ความตาย ทั้งหลายนี้เขาเข้าใจน้อย มีผู้เข้าใจอยู่ แต่น้อย นะ ประโยชน์ไม่เพียงพอ พระโพธิสัตว์ทั้งหลายไม่ตรัสรู้ตรงนี้ มองดูแล้วไม่มีพระพุทธเจ้า ในอดีตที่ผ่านมาไม่มีพระพุทธเจ้ามาตรัสรู้ตรงนี้ เพราะมองเห็นแล้วว่าประโยชน์มันน้อย แล้วก็มองหาอีก นะ ตรงที่นอกจากภูเขาลูกนี้ มีที่ไหนอีกที่มีสิ่งมีชีวิตอยู่ นะ ที่มีสัตว์อยู่ นะ ใช่ไหม ในสมัยนั้นเขาเรียกว่าสัตว์ นะ แม้แต่พรหม แม้แต่เทวดานะ เขาเรียกว่าสัตว์ นะ มีสัตว์อยู่ มีสิ่งมีชีวิตอยู่ ออกจากภูเขาสิเนรุราชไปไกลแสนไกลไปทางทิศเหนือ มีโลกอีกโลกหนึ่ง เนี่ย แต่สมัยนั้นท่านเรียกว่าทวีป ท่านไม่ได้เรียกว่าโลก ท่านเรียกว่าทวีป นะ ทวีปหนึ่งคือโลก โลกหนึ่ง นะ คือหน่วยโลกอีกโลกหนึ่ง ท่านเรียกว่าทวีป นะ ในยุคของพระพุทธเจ้านะ ท่านเรียกว่าทวีป มีอุตรกุรุทวีป ทวีปนี้มีมนุษย์อยู่ แต่มนุษย์ตัวใหญ่มาก สูงมาก ถ้าพวกเราไปเห็นก็อาจจะว่ายักษ์ก็ได้ เพราะมันใหญ่กว่าเรามาก สำหรับมนุษย์ในทวีปนี้สูง 13 ศอกโดยประมาณ 13 ศอก มนุษย์อยู่ในทวีปนี้เป็นผู้ที่มีบุญมาก นะ ผิวพรรณวรรณะเหลืองอร่ามเหมือนทองคำ ผิวพรรณวรรณะรัศมีสว่างไสวเหมือนเทพ นะ เหมือนเทพเทวดา นะ รูปลักษณะหน้าตามีรูปลักษณะสี่เหลี่ยม อายุ 1,000 ปี อายุ 1,000 ปี ไม่มีคนแก่ชรา ไม่มีคนป่วย ไม่มีคนเจ็บ ไม่มีคนทุพพลภาพ ไม่มีคนยากจน ในโลกอันนี้ไม่มีคนยากจน ไม่มีสัตว์ร้ายที่ทำลายซึ่งกันและกัน สัตว์มีพิษไม่มี ต้นไม้อยู่ในป่า ต้นไม้ที่เป็นพิษ ต้นไม้ที่เป็นหนาม เครือเขาเถาวัลย์ที่เป็นหนาม บ่มีในโลกอันนี้ คนบ่เจ็บ คนบ่ป่วย ทุกคนที่ไปเกิดในโลกนี้จะอายุ 1,000 ปี คันบ่ฮอด 1,000 ปีบ่ตาย ตายในวัยเด็กไม่มี ตายในวัยหนุ่มไม่มี โลกอันนี้นินทากันบ่เป็น ซังกันบ่เป็น เคียดกันบ่เป็น สูนกันบ่เป็น นะ บ่เว้าพื้นกัน ผัวนอกใจเมียไม่มี เมียนอกใจผัวไม่มี การเล่นชู้สาวไม่มี ในโลกอันนี้ มีแต่คนฮักกันโอบอ้อมอารี ไม่ต้องทำงาน ไม่มีลูกจ้าง ไม่มีเจ้านาย อยู่กันแบบครอบครัวเดียว ผู้ใดไปเกิดในทวีปนี้ มีความสุข ไม่รู้คำว่าเกิด แก่ เจ็บ ตาย คันสิไปเว้าเรื่องเกิด เรื่องแก่ เรื่องเจ็บ เรื่องตาย เขางง บ่รู้เรื่อง เพราะหยัง เพราะเขาบ่เห็นคนแก่ ไม่มีคนแก่ อายุครบ 1,000 ปีคือตาย บ่เฒ่า ตาย ยังเป็นคนหนุ่มๆ ยังแข็งแรงอยู่ บ่ได้ป่วยเด้ เป็นสิมีเมื่อยก็นอนลง นอนแล้วก็บ่ตื่นเลย ตื่นก็นอน นอนนี่คือตายแล้วเนี่ย คันสิว่าก็บ่มีผู้ใดฮู้จักว่าตายแล้ว บ่ได้แล่นไปบอกพี่บอกน้องว่า ตายแล้ว ตายแล้ว พ่อข้อยตายแล้ว ผัวข้อยตายแล้ว บ่มี บ่ได้แล่นไปบอกผู้นั้นผู้นี้ บ่ได้ไห้ บ่ได้เศร้า บ่ได้โศกหยัง บ่ได้แห่ไปโคกผีป่าช้า บ่ได้เอาไปเผา เอานอนไว้หั่นแหละ เอาผ้าห่มนอนไว้หั่น คนตายนั่น บ่เน่า บ่เหม็น บ่กุย 7 มื้อเหี่ยไป ร่างอันนั้น ศพอันนั้นเหี่ยไปซื่อๆ นี่ คือเอาน้ำแข็งตากแดดนี่ ละลายหายไป กระดูกก็บ่มี บ่เหลือ บ่มีชิ้นส่วนจักอัน บ่รู้หายไปไส เนี่ย บ่มีโคกผีป่าช้า โลกอันนี้ กินข้าวสาลี บ่ได้เฮ็ดนา ไม่ต้องทำไร่ไถนา ไม่มีกสิกรรม ไม่มีพาณิชกรรม ไม่มีการค้าขาย ไม่มีการซื้อ มีต้นกัลปพฤกษ์อยู่ทุกจุด อยู่ทุกเมือง ต้องการเสื้อผ้าเครื่องใช้ไม้สอย ไปอธิษฐานเอา เป็นดอกคันลาดหล่นปุกลุกลงมา คันแม่นสิ้นก็นุ่งมาเลยแบบนี้ นี่สำบาย บ่ต้องทอ บ่ต้องต่ำ บ่ต้องซื้อ นี่ทวีปอันนี้เป็นทวีปที่คนมีบุญไปเกิด คนไปเกิดในทวีปนี้ หลังจากตายแล้ว ดวงวิญญาณจะไม่ลงนรก ขึ้นสวรรค์อย่างเดียว พระพุทธเจ้าไปหน่อย แม่นไปก็บ่ได้เทศน์ ทวีปนี่ไปเบิ่งซื่อๆ แล้วพระพุทธเจ้าเอ่ยถึงหลายกว่าหมู่ ดูกว่าหมู่ นอกจากโลกของเฮาไปก็คือทวีปหน่วยนี้ ทวีปที่มีมนุษย์อยู่ พรรณนาไปมีแต่แนวดีๆ ในทวีปอันนี้ พระโพธิสัตว์ทั้งหลายในอดีตจะไม่ไปตรัสรู้ในทวีปนี้ เพราะสอนเรื่องไตรลักษณ์ไม่ได้ สอนเรื่องอริยสัจสี่ไม่ได้ สอนเรื่องสวรรค์พรหมนิพพานไม่ได้ เพราะเขามีความสุข เขาไม่เห็นความทุกข์ เขาไม่เห็นความแก่ชรา ความเจ็บปวดทรมาน และความตาย นี่คือทวีปนี้มีมนุษย์อยู่ แต่พระพุทธเจ้าไม่ไปตรัสรู้ พระโพธิสัตว์ทั้งหลายในอดีตที่ผ่านมาไม่ไปตรัสรู้ ทวีปที่สอง บุรพวิเทหทวีปทางทิศตะวันออกของภูเขาเสนรุราช เนี่ย ทวีปนี้ก็คนอายุ 700 ปี สูง 9 ศอก แต่ไม่มีต้นกัลปพฤกษ์ ไม่มีข้าวสาลี ได้เฮ็ดอยู่เฮ็ดกิน เฮ็ดไฮ่เฮ็ดสวน เฮ็ดไฮ่เฮ็ดนาคือแต่เฮา แต่ทุกคนมีศีลมีธรรม เกิดมาเป็นคนมีศีลมีธรรม ไม่มีลักเล็กขโมยน้อย ลักใหญ่ขโมยโต เอารัดเอาเปรียบซึ่งกันและกัน ทอด่า ด่ากัน ฮ้ายกัน ซังกัน เคียดกัน เว้าพื้นกัน ติฉินนินทากัน ไม่มีในทวีปอันนี้ อายุ 700 ปี ทวีปนี้ก็ถึงไปตรัสรู้ก็ได้ประโยชน์น้อยนะ พระโพธิสัตว์ในอดีตที่ผ่านมาไม่ไปตรัสรู้ พระพุทธเจ้าไม่ไปตรัสรู้ในนี้ ทวีปที่สามคืออมรโคยานทวีป อยู่ทางทิศตะเวนตกของภูเขาสิเนรุราช เนี่ย ทวีปนี้อายุหน่อยลงมาอีก 500 ปี เนี่ย คน 7 ศอก อายุ 500 ปี ไม่มีต้นกัลปพฤกษ์ ไม่มีข้าวสาลี ทำไร่ไถนา หาอยู่หากินคือแต่เฮานี่ แต่เป็นคนมีศีลมีธรรม ดีหมดทุกแนว เป็นคนมีศีลมีธรรม เพราะฉะนั้นสิไปสอนเรื่องไตรลักษณ์ก็เข้าใจยาก เข้าใจยาก เพราะเขาอยู่แบบมีความสุข มีกฎระเบียบของเขาอยู่แล้ว ในโลกอันนี้ คล้ายๆ คือเขาบ่มีความทุกข์ปานใดนั่นน่ะ ทวีปที่สี่นะ มองลงมานี่ มาเห็นโลกของเฮานี่ หม่องเฮาอยู่นี่ มันเป็นสีแปลกๆ หมู่จักหน่อย เพิ่นเลยว่า นี่ อันนี้คือโลกนี้ เพิ่นเลยว่าชมพูทวีป ชมพูทวีปบ่แม่นอินเดีย ชมพูทวีปนี่คือโลกของเราทั้งลูกนี่ เบิดหน่วยโลกของเฮานี่ เพิ่นเอิ้นว่าชมพูทวีป คือทวีปที่มีต้นชมพู่เป็นสัญลักษณ์ บ่แม่นมันสีชมพูเด้ ยุคนั้น แต่มันก็มีสีชมพูอยู่ดอกจักหน่อย แต่ว่าที่เพิ่นเอิ้นว่าชมพูทวีปนี่หมายถึงว่าที่มีต้นชมพู่เป็นสัญลักษณ์ ต้นชมพู่หลายยุคนั้น ชมพู่ในภาษาบาลี ในความหมายในที่นี้น่ะ ชมพู่น่ะคือต้นบักหว้าบ้านเฮา ภาษาบาลีเพิ่นเอิ้นว่าชัมพุหรือชมพู่ นี่เป็นต้นบักหว้า สมัยนั้นลูกใหญ่และหน่วยใหญ่ ใหญ่ อย่างทีแรกก็ส่ำโป้มือ หรือใหญ่กว่าโป้มือ ที่เพิ่นเอาไปคั่นเฮ็ดน้ำปานะน่ะ หนามชมพู่ ในวินัยเนี่ยเพิ่นว่าหนามชมพู่น่ะ คั่นไปทำน้ำปานะได้ บ่แม่นหมากชมพู่บ้านเฮาเด้ บักหว้านี่นะ ภาษาบาลีว่าชมพู นี่เพิ่นเอิ้นว่าชมพูทวีป คำว่าชมพูทวีปบัดนี้ ซุมื้อนี่บอกว่าชมพูทวีปคืออินเดีย นี่เขามาเขียนบางหั่นนะ บางบ่กี่ร้อยปีมานี้นะ ชมพู แต่ยุคพระพุทธเจ้าไม่มีอินเดีย ไม่มีไทย บ่มีฝรั่งอังกฤษ บ่มีลาว บ่มีประเทศ ตอนพระพุทธเจ้าลงมาอุบัติ ตอนพระพุทธเจ้าตรัสรู้ยังไม่มีประเทศ บ่ทันได้แบ่งกัน หม่องนี้บ่ทันได้เป็นบ้านคน ยังบ่ทันได้มีบึงกาฬ บ่ทันได้มีหนองคาย บ่ทันได้มีนะ ยุคของพระพุทธเจ้ายังเป็นดงอยู่นี่ รอดนี่นะ ดงช้างป่าเสือนะ นี่หลังจากพระพุทธเจ้าปรินิพพานไปแล้วเป็นพันปีนี่ จั่งรอดนี่จั่งเริ่มมีบ้านนะ เขาจั่งมาเริ่มแยกประเทศ มาแยกประเทศแล้วจั่งมาซอยๆ ออกว่าแยกเป็นทวีปบัดนี้นะ มันมีจักทวีป ทวีปอเมริกา อเมริกาใต้ อเมริกากลาง อเมริกาเหนือ เอเชีย เอเชียใต้ เอเชียกลาง เอเชียเหนือ ไล่ไป มันจักทวีปล่ะ แต่ว่าในธรรมวินัยนะ เฮาได้ยินคำว่า ยุคไหนที่มีพระเจ้าจักรพรรดิ พระเจ้าจักรพรรดิจะครองมหาสมุทรทั้งสี่ หรือทวีปทั้งสี่ นี่ แต่พอได้ยินทีแรกก็ เอ๊ะ ทวีปทั้งสี่นี่มันอยู่หม่องใดแน่นอน นี่คิดว่าเขาแบ่ง เอ๊ะ มันมีมหาสมุทรเดียวนะ ในโลกของเฮานี่มีมหาสมุทรเดียว แล้วก็บ่ได้ฮู้ว่าเขาแบ่งจั่งใดว่าสี่ ก็พอมาฮู้ต้นนี่ ต้นโพธิกัปนี่ ที่ว่าพุทธประวัติที่มาแยกเบิ่งว่า ก่อนพระพุทธเจ้าสิลงมา ก่อนโพธิจักร เพิ่นเห็นทวีปสี่ทวีปนี่ หมายถึงว่าอุตตร บุรพา วิเทหะ อมระ แล้วก็ชมพูนี่ สี่นี่ สี่หน่วยโลกนี่ เพิ่นเอิ้นว่าทวีปทั้งสี่ พระเจ้าจักรพรรดิสิครองทวีปทั้งสี่นี่ แต่ยุคนี้นะบ่มี จรวดนี่ จรวดที่แล่นโอ้อยู่ทางเห็นแล่นเร็วๆ นี่ ไปบ่ฮอดจักคัน จากทวีปหนึ่งไปอีกทวีปหนึ่งนะ ไปบ่ฮอด เบิดน้ำมันก่อนนะ อย่างจากโลกของเฮานี่จะไปอุตตรกุรุทวีปนี่ สมมุติว่าไทเฮานี่ขึ้นไปนี่ ไปบ่ทันได้ฮอด แค่แม่นขี่เครื่องบินไปได้ แค่แม่นเติมน้ำมันเบิด มันเบิดน้ำมันหม่องใดก็เติม เบิดน้ำมันหม่องใดไปก็เติมนี่ เบิดอายุตายก่อน มันไกลกันแฮง ไกล ไกลจะมาไป แสงแดดนี่ แสงตะเว็นของเฮานี่ไปบ่ฮอดทวีปนี่ ไม่มีกลางคืน ไม่มีกลางวัน แต่มันแจ้งตลอดบัดนี้ แจ้งบ่ฮ้อน มันบ่ได้แจ้งย้อนแสงแดด มันแจ้งเพราะแสงของแก้วมณีนะ แก้วมณี เพราะฉะนั้นพระโพธิสัตว์เบิ่งแล้ว โอ้ นี่ทวีปชมพูทวีปนี้ อายุของมนุษย์ไม่แน่นอนนะ อายุของมนุษย์ไม่แน่นอน บางสมัยอายุยืนนะ บางสมัยนี่เพิ่นว่า ตำราเพิ่นว่า อายุของมนุษย์เฮานี่ เป็นกัป เป็นอสงไขยนะ บางยุคก็เป็นแสนปี แต่มันสิลด ค่อยลดลง 100 ปีลดลง ลด 100 ปีลดนี่ จักเท่าใดล้านปีจั่งมาฮอดเฮาเนี่ย ยุคอายุลดลง เหลืออายุตอนที่พระโพธิสัตว์จะลงมา อายุของมนุษย์ 120 ปี โดยประมาณ ในผู้ฮอดกะมี ผู้กายกะมี แต่หน่อย ผู้ฮอด 120 ปีกะมี ผู้บ่ฮอดกะมี มาฮอดยุคของเฮาบัดนี้ ทุก 100 ปี อายุของมนุษย์ลดลง 1 ปี เดี๋ยวนี้เกณฑ์อายุของมนุษย์ 75 ปี ผู้ฮอดกะมี ผู้บ่ฮอดกะหลาย ผู้กายกะหลายนะ แต่ว่าคนที่อายุเกิน 75 ปีนะ เริ่มจะน้อยลง เริ่มสิน้อยลง คันเบิดซุมแม่ใหญ่อันหัวงอกๆ ซุมมื้อนี้แล้วนี่ เบิดซุมมื้อนี้แล้ว ต่อไปนี่สิหาเบิ่งยาก คนอายุ 70 80 สิหาเบิ่งยาก คันเบิดคนรุ่นนี้แล้ว เพราะเดี๋ยวนี้คนเริ่มตายต่ำกว่า 60 นี่หลาย ซุมแม่ใหญ่นี่ เอาเลย สถิตินี่ เอาเลยนี่ เคยไปร่วมงานศพลูกหลานหลายแล้วนี่ ซุมเกิดทีหลังเฮาน่ะ รุ่นลูกรุ่นหลานนี่ ไปซ่อยงานศพเขาหลายแล้ว ที่ตาย 30 40 50 นี่นะ บ่ทันได้ฮอด 60 ตายนี่ ไปร่วมงานหลายแล้วในซุมนี้ เพราะซุมนี้ คันเบิดซุมนี้ปุ๊บ คนจะอายุถึง 70 น้อยมาก แทบจะไม่มีเลย เพราะเกณฑ์สูงสุดมันอยู่ 75 เด้ 75 อันผู้สิไปฮอด 75 นี่ก็บืนจนเอิกเลิน คลานก็สิบ่ไปบ่เป็นว่าซั่นดอก เพราะมันเริ่มป่วยตั้งแต่อายุ 30 แล้ว สังเกตเบิ่งคนซุมื้อนี่ 30 ปีนี่เริ่มเบาหวาน จักความดัน ไปถ่าเอาคิว เอายาอยู่ในโรงพยาบาลน่ะ ตุ้ยคือแฮดนี่ โยม บ่มีคนจ่อย แต่ว่าอมโรคเอาไว้ เพราะอิหยัง เพราะอาหารการกิน 90 เปอร์เซ็นต์ นี่ เพราะฉะนั้นเพิ่นเบิ่งแล้ว อายุของมนุษย์ในชมพูทวีปนี้ไม่แน่นอน บ่แน่นอน ผู้ลางคนตายอยู่ในท้อง เกิดออกมาได้มื้อหนึ่งตาย สองมื้อตาย เดือนหนึ่งตาย 2 เดือนตาย ปีหนึ่งตาย 2 ปีตาย คนสิตายทุกอายุ ตั้งแต่ 1 วันไปจนถึง 100 ปีนี่มีคนตายทุกอายุเลย โลกมนุษย์เฮานี่ เพราะอะไร นี่ เพราะเหตุนี้พระโพธิสัตว์ทั้งหลายเมื่อจะตรัสรู้ จะต้องลงมาที่ชมพูทวีป ลงมาในชมพูทวีป สิไปเอาหม่องใดบัดนี้ เพิ่นสิเลือก คือเลือกทวีปได้แล้ว ต่อไปก็เลือกหม่องบัดนี้ ในชมพูทวีปนี่ มันมีหม่องใดที่มีมนุษย์หลาย อารยธรรมมากที่สุด พระโพธิสัตว์เลือกทวีปแล้วบัดนี้เลือกตระกูล เลือกตระกูลที่สิลงมาเกิด พระโพธิสัตว์ที่จะมาตรัสรู้เป็นพระพุทธเจ้า จะเกิดในตระกูลที่สูงกว่าเพื่อน คันยุคใดคนเคารพนับถือพราหมณ์ยิ่งใหญ่ ให้พราหมณ์นี่ใหญ่กว่าหมู่ ก็สิมาเกิดในตระกูลพราหมณ์ ถ้ายุคไหนให้พระราชาเป็นผู้ยิ่งใหญ่ ก็จะไปเกิดในตระกูลของพระราชา คือสิเกิดในตระกูลที่สูงกว่าหมู่ สามพระองค์ที่ผ่านมา ก่อนสิมาฮอดพระสมณโคดมนี่ เกิดในตระกูลพราหมณ์ เป็นลูกพราหมณ์เบิด มีพระพุทธเจ้าของเฮานี่เกิดในตระกูลกษัตริย์ แล้วองค์ต่อไปพระศรีอริยเมตไตรยนี่ก็สิเกิดในตระกูลพราหมณ์นะ ศรีอริยะเนี่ยคือชื่อตระกูลของเพิ่น ชื่อโคตรมันดอก คันแม่นบ้านเฮาก็ว่านามสกุลนะ อริยะเมตไตรยน่ะคือนามสกุล ตระกูลพราหมณ์นะ เพิ่นอชิตะ เพิ่นชื่ออชิตะ เนี่ยเพิ่นว่าไว้ เนี่ย พอมองเห็นเบิดแล้วนี่ เลือกตระกูล เลือกพ่อ เลือกแม่แหละ เลือกหม่องเกิด เลือกเบิดทุกแนว จั่งลงมา นี่ผู้มีบุญ ผู้มีบุญบารมีบริบูรณ์แล้ว เต็มแล้ว ลงมาเข้าท้องแม่ก็ลงมาแบบแม่ฝันพิสดารนะ พอฮอดโอกาสได้เวลา 10 เดือน ออกจากท้องแม่นี่ แม่บ่ได้ทุกข์ แม่บ่ได้ทรมาน บอกว่าคล้ายๆ คือเจ็บๆ ท้องจักหน่อย น่าจะประสูติ น่าสิคลอดลูกแล้วนะนี่ ย่างไป แค่ย่างเข้าไปในห่มฮังนี่ปุ๊บนี่ จักออกมาทันใดเลย ลูกนี่ แค่แม่นออกมาคือได้เฮานี่ มันสิก็แคกแรกแคกแรกปุกเลยแหละ แม่นบ่ล่ะ แม่บ่ทันได้นั่งอยู่แม่ มันก็สิบ่ตกปุกใส่ขี้ดินโลดบ่นั่นน่ะ อันนี้มันพิสดารเด้ พอออกมาย่างเลยน่ะ เอาออกมาแบบใดสิไปแบบแม่ยืนอยู่เนี่ย เอา คันแม่นออกคือได้เฮาออกนี่ หัวสักใส่ขี้ดินคอหักตายแล้วแม่นบ่ล่ะ แต่มันมีอะไรมารองรับล่ะ เพราะว่าเทวดาเขาก็เบิ่งอยู่นะ ทั้งอินทร์ ทั้งพรหม ทั้งยม ทั้งยักษ์ ทั้งนาค ทั้งครุฑ ดูอยู่ ดูอยู่ ผู้สิมารองรับเพิ่นน่ะ แม่นผู้ใด เอาพานมารองรับ มีแนวมารองรับ แต่คนบ่เห็น คนทั้งหลายบ่เห็น ก็เลยคล้ายๆ คือว่าลอยออกมาน่ะนะ คันแม่นคนเห็นก็สิว่าลอยออกมา บ่มีไส้แห่คือได้เฮาเด้ พระโพธิสัตว์เกิดบ่มีไส้แห่ ออกมาเกลี้ยงพะล่อนออกมาเลย คือบักแตงหล่นขวดนี่แหม นะ อัศจรรย์บ่ เพราะว่าในคัมภีร์บ่ได้บอกไว้ได้ว่าผู้ใดตัดไส้แห่ นะ ผู้ใดเอาไส้แห่ไปฝัง บ่มี หรือว่าผมเรียนบ่พอก็บ่จัก แต่บ่ได้ยินครูบาอาจารย์องค์ไหนเว้าจักองค์เลย ตั้งแต่บวชจนมาฮอดมื้อนี้ บ่ได้ยินว่าผู้นั้นลงมาตัดไส้แห่ ผู้นั้นเอาไส้แห่ไปฝัง สรุปแล้วไม่มีครับ นะ คันมีไส้แห่เนี่ย เพิ่นย่างได้เจ็ดก้าว มันต้องลากดินไปละ แม่นบ่ล่ะ แต่นั้นมันบ่มี เกลี้ยง เกลี้ยงคนร้อน เพราะว่ามีน้ำพุ น้ำเย็นกับน้ำร้อนประสานกัน ให้มันอุ่นพอดี นี่เวลาเพิ่นย่างไป มันพุ่งขึ้นมา จักมาจากไสล่ะ โดยอัตโนมัติ นั่นคือผู้มีบุญ แต่ว่าบ่ได้เป็นพระพุทธเจ้าเด้ เกิดออกมาน่ะก็ย่างได้ เว้าได้ แต่ไม่ได้เป็นพระพุทธเจ้า ยังไม่ได้ตรัสรู้ ยังไม่ได้เป็นพุทธเจ้า นะ ไปฮอดเฮือนยังเอาฤาษีมาทำนายอยู่ว่า เนี่ย คันออกบวชสิได้เป็นพระพุทธเจ้า คันบ่ออกบวชสิได้เป็นพระเจ้าจักรพรรดิ นะ ผู้ใดมาทำนายก็เว้าคือกันเบิด มีอัญญาโกณฑัญญาเนี่ยยกนิ้วมือนิ้วเดียวเนี่ย ต้องเป็นพระพุทธเจ้าเท่านั้นนะ นี่เพราะมีลักษณะของมหาบุรุษบริบูรณ์ ตั้งแต่พื้นเท้าขึ้นไปสุดปลายผมเนี่ย สุดหัว ตั้งแต่หัวลงมาสุดเท้า มีลักษณะของมหาบุรุษบริบูรณ์แล้ว หนึ่งเดียวเท่านั้นจะต้องตรัสรู้ ออกบวชถ่าเลย อัญญาโกณฑัญญานี่ส่วนหมู่ออกบวชถ่าเลย ก็บ่รู้ผู้นี้ของก็เกิด ซุมนั้นบวชเลยเด้ บวชถ่าว่า เพราะว่ามั่นใจว่าหนึ่งเดียวบวชแน่นอน แล้วจะได้ตรัสรู้ ขอให้ข้อยได้ฟังธรรมก่อนหมู่เด้อ นั่นน่ะ ปรารถนาเด้ อยาก นี่ อันนี้ก็ผู้มีบุญเด้ ผู้มีบุญนี่มันต่างกัน โยม ต่างกัน สมมุติว่าเฮาไปในสถานที่สำคัญเด้อ ไปในสถานที่ที่มันสำคัญในทางพุทธศาสนา หรือหม่องที่เฮาบ่ฮู้จัก แต่หม่องนั้นมันสำคัญ แต่เฮาบ่ฮู้จัก อันผู้มีบุญเข้าไปเนี่ย มันสิเกิดผิดปกติอยู่ในเจ้าของนี่ อาจสิจิตใจอาจสิวิววิวเลยอะ ขนคิงลุกยืบยาบยืบยาบ เอ๊ะ มันเป็นหม่องจั่งใดเนาะหม่องนี่ นี่ บัดนี้ล่ะเพิ่นบอกว่าหม่องนี้พระพุทธเจ้าเคยมาเด้อ พระธาตุอันนี้ หม่องนี้คือจั่งพระธาตุพนม พระธาตุนี่ พอลงเข้าไปนี่ แค่เหลียวเห็นนี่ ขนคิงลุกยาบยาบยาบกับตัวนี่ คือคล้ายๆ คือเอาอีหยังมาใส่นี่ มันเป็นวืบวาบวืบวาบวืบวาบนี่ นี่คือความแตกต่างนะ อันผู้เป็นได้ ร้อยคนพันคนก็บ่มีผู้หนึ่ง นั่นคืออะไร คือผู้มีบุญกว่าเพื่อน ผู้มีบุญ ผู้มีบุญมันตั้งใจเลย คืออัญญาโกณฑัญญานี่ ว่าหนึ่งเดียวเท่านั้น จะต้องออกบวช จะต้องตรัสรู้ แต่ว่าบ่ฮู้จักว่าสิออกบวชเมื่อใด นี่ ผู้นี้ของก็เกิด ผู้นี้ออกบวชถ่าล่ะ นี่ตายก่อนก็บ่จัก เนี่ย เพราะรอฟังธรรมอย่างเดียว เพราะบ่ฮู้จักวิธีปฏิบัติได้ เนี่ย คือจั่งใดเฮานี่บัดนี้ แต่เฮามานั่งอยู่นี่ แต่เฮาสิบอกว่าเฮาบ่มีบุญบ่ สิฮู้ สิเอาหยังมาวัดว่าเฮาบ่มีบุญนะ พระโพธิสัตว์นี่เกิดขึ้นมาแล้วนี่ เพิ่นว่าบริบูรณ์เต็มแล้วเด้ บุญเต็มแล้ว ลงมาเป็นฆราวาสอยู่ตั้ง 29 ปี 29 ปี ตั้งแต่วันประสูติจนฮอดมื้อสิออกบวชน่ะ 29 ปี ยังบ่ทันได้เป็นพระพุทธเจ้าได้นี่ บ่มีวี่แววเลยว่าสิได้เป็นพระพุทธเจ้านะ เพราะพ่อนี่คอยกีดกันตลอดนะ พุทธบิดานี่คอยกีดกันตลอด เวลาเจ้าชายสิเสด็จไปไสนี่ ต้องให้มีคนล่วงหน้าไปก่อน ห้ามมีคนแก่ ห้ามมีคนป่วย ห้ามเว้าเรื่องคนแก่ คนเจ็บ คนตาย ให้เจ้าชายได้ยิน ตั้งแต่มื้อเกิดจนฮอดอายุ 29 ปี ไม่เคยเห็นคนแก่ ไม่เคยเห็นคนป่วย ไม่เคยเห็นคนตาย แล้วก็บ่มีเคยผู้ใดเว้าใส่หูจักเทื่อว่าผู้นั้นตายแล้ว พ่อใหญ่นั้นตายแล้ว ผู้นั้นป่วย ไม่เคยได้ยินนะ ตั้งแต่มื้อเกิดจน 29 ปีนี่ เป็นตาเงิดบ่ ไม่เคยเห็นคนตาย แล้วก็ไม่เคยได้ยินคำว่าตาย ไม่เคยได้ยินคำว่าป่วย นี่ อันนี้บุญเต็มแล้วเด้ครับ บุญเต็มแล้วเด้ ยังหลงอยู่ นี่ สร้างปราสาทให้สามฤดู มีผู้ดูแลอยู่เป็นนางสนมเป็น 3,000 4,000 นางพุ้นน่ะ ให้มีแต่สาวล้วนๆ คันอายุเลย 30 แล้วคัดออก นะ ให้มีแต่ผู้สาวมันดอก จนบ่ฮู้จักเลยว่ามีผู้เฒ่า คน 3 คน 3,000 4,000 นี่ เอาออกมื้อละ 10 คนก็บ่ฮู้จักได้ว่าเหี่ยไปนั่นน่ะ เพราะว่าเอาซุมนี้ออกไปแล้วก็ซุมนั้นเขามาแทน คัดไว้ คัดไว้นั่นน่ะ เอาแต่ผู้สาวอายุ 15 ไปหา 20 นี่ มาไว้นี่ อันผู้นี้เลยไปนี่แล้วมันเป็นทรงเฒ่าแล้วก็คัดออก เอาซุมนั้นเขามาแทนอยู่ตลอด ไม่ให้เห็น ให้มีแต่หนุ่มแต่สาว จนอายุ 29 ปี พออายุ 29 ปีแล้วจะไป ปล่อยว่าพ่อมามื้ออื่นนี่ จะอภิเษก ราชาภิเษก ยกราชสมบัติให้ จะให้ครองนครกบิลพัสดุ์ ยกให้ คันเพิ่นได้ขึ้นครองราชย์ ได้ราชาภิเษกเป็นพระเจ้าจักรพรรดิแล้ว สิ่งที่จะเกิดขึ้น คือขุมทรัพย์ ขุมทรัพย์น่ะ ปกติแล้วก็เกิดมาตั้งแต่มื้อเพิ่นเกิด มันเกิดพร้อมเพิ่นเลย ขุมทรัพย์นี่ ขุมทรัพย์ทั้งสี่ขุมนี่ สี่ คำว่าขุมมันน่ะ มันเป็นขุมต้องลองขึ้นน้ำสางเด้ ขุมหนึ่งยาวเป็นโยชน์เลยนะ ยาวเป็นโยชน์ สิเอารถแมคโครไปขุดเบิดมื้อก็บ่เบิด สมมุติว่าอันนี้ขุมนี่สำหรับเพชรพลอยนี่ เอารถแมคโครไปตัก ตัก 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 เบิดมื้อนี่บ่เบิด ตักเป็นเดือนก็บ่เบิด คันเพิ่นบ่ตายนะ พระเจ้าจักรพรรดินี่ เพราะว่าเพิ่นมีบุญหลายนะ สำหรับไอ้ขุมนี่ทองคำ ขุมนี่เพชรพลอย เพชรสีนั่นสีนั่น คือสี่ขุม อันเป็นเงินเป็นทองนั่นนะ นี่ อันนี้ขุมแก้ว อันนี้ขุมเงิน อันนี้ขุมทอง มีครบ คันมันบก มันเอาตักขึ้นมาหม่องนี้แล้วมันบกเป็นหลุมลงจักหน่อยนี่ เป็นบก เป็นแต่อันนั้นแหละ มันสิมีผู้ไปหามาให้ นี่คือขุนคลังแก้ว ผู้นั้นสิคอยตรวจสอบให้จักหน่อย คันมันพร่องจักหน่อย สิไปเอามาตื่มไว้คือเก่า ไม่หมด มันสิตักเบิดมื้อ แจกคนเบิดมื้อก็บ่เบิด เพราะฉะนั้นถ้ามีพระเจ้าจักรพรรดินี่ แผ่นดินนั้นจะไม่มีคนยากจน แล้วก็บ่มีผู้ร้าย บ่มีโจร เพราะหยัง คันได้ยินข่าวว่าคนลักนะ ไปขโมย ขโมยหยังก็ตาม ว่าไปลักของเขามานี่ จับได้ เอามาเลย มาให้พระเจ้าจักรพรรดิวินิจฉัย เจ้าไปลักของเขา โดย ไปลักเฮ็ดหยัง มันบ่มีกิน เจ้ากินมื้อละเท่าใด มื้อละ 100 พอบ่ ผู้ข้ามีเมียเด้ ผู้ข้ามีลูกเด้ ผู้ข้ามีพ่อมีแม่เด้ เอ้า แต่ละคน แต่ละคน เอาให้คนละ 100 ต่อมื้อ พอกินบ่ สมมุติว่า 10 คน ครอบครัวเจ้า 10 คน ข้อยให้มื้อละ 1,000 เอา พอกินบ่ คันว่าโดยพอ อ่ะ โอเค ข้อยให้เจ้ามื้อละ 1,000 คันข้อยได้ยินข่าวว่าเจ้าไปลัก ข้อยตัดมือเจ้าเด้ บอกเลยเด้ ตัดมือเจ้าเด้ คันข้อยให้มื้อละ 1,000 แล้วยังไปลักของเขาอยู่ ข้อยตัดมือเจ้าเด้ คันตัดมือแล้วยังบ่เซาอยู่ ตัดทั้งสองมือ คันตัดมือยังบ่เซา ตัดขา ตัดขา ตัดขายังบ่เซา ตัดคอบัดนี้ เนี่ย บัดสุดท้าย เนี่ย คือบอกเลย เจ้าต้องตั้งอยู่ในศีล ทุกคนต้องตั้งอยู่ในศีล อย่างน้อยๆ ต้องรู้จักศีลห้า ศีลอุโบสถ ยุคของพระเจ้าจักรพรรดิ โดยปกติแล้วพระเจ้าจักรพรรดินี่ อายุน้อยที่สุดนะ จะไม่ต่ำกว่า 20,000 ปี ถ้ายุคไหนมีพระเจ้าจักรพรรดินะ อายุจะไม่ต่ำกว่า 20,000 ปีนะ แล้วพระเจ้าจักรพรรดินี่สิบ่มีผู้ใดต่อสู้ได้ บ่มีผู้ใดต่อต้านได้ แม้แต่เทวดาก็ย้าน พระเจ้าจักรพรรดิเฮาละโอคล้องขึ้นไปฮอดสวรรค์ชั้นดาวดึงส์พุ้นเด้ ท้าวมหาราชทั้งสี่นี่ก็ยังยกสมบัติให้ กำลังปึ๊บเข้าไปชั้นจาตุมนี่ก็มา มันขึ้นมาให้หยังน้อ มาหาบพิตร ต้องการสมบัติของท่าน ยกให้เลย พญาครุฑพญานาคยกให้เลย เอา คันอยากได้เอาให้เลย ก็ไปถามเขา ยังมีหม่องใดอีก เอา สูงขึ้นไปอีก ยังมีดาวดึงส์อยู่เด้ ไปขึ้นไปเบิ่ง ขี่ม้าวืบขึ้นไปโลด ม้าของพระเจ้าจักรพรรดินี่เร็วกว่าจรวดที่เฮาเห็นอยู่นี่ อันจรวดที่เฮาเห็นนี่มันจวดไปนี่ มันบ่เคิ่งเลย ความเร็วบ่เคิ่งส่ำม้าพระเจ้าจักรพรรดิเด้ คำว่าบ่เคิ่งนี่หมายถึงว่า พระเจ้าจักรพรรดิ สมมุติว่าเพิ่นสิไปอุตรกุรุทวีปนี่ ขึ้นหลังม้าปึ๊บ 6 โมงเช้าไป กลับมากินข้าวงายบ้านนะ คือว่ามันสิเร็วส่ำใด จรวดบ่ทัน บ่ทันม้าของเพิ่น ม้าแก้วเนาะ สิมีม้าประจำตัว แต่เพิ่นสิไปเร็วปานใดก็ตาม อันจักรนะต้องไปนำ จักรแก้วนะต้องไปนำ แล้วก็ล่วงหน้าไปก่อนเด้ จักรนะ สมมุติว่าสิออกรบนี่ คันมีข้าศึกมานี่ จักรตัวนั้นแล่นไปก่อน ไปก่อนเพิ่น อาจสิเป็น 100 เมตรหรือ คือเห็นจก เห็นจักรนี่ ทุกคนจะหมอบเบิดเลย ย้าน นี่ จักรหมุนลื่นๆๆๆๆไปนี่ แม้แต่กกยางก็บ่อยู่ ว่าซั่นว่าแต่คนไปคือสู้นี่หยัง คือว่าขาดหมุนเบิด จักรอันนี้ คนก็เลยย้าน พอเห็นจักรนี่ถิ่มหมด มีอาวุธ มีหยังถิ่มเบิด ยอมสวามิภักดิ์นะ เพราะฉะนั้นยุคพระเจ้าจักรพรรดิจะไม่มีคนพาล จะไม่มีคนยากจน เพราะว่าเพิ่นจับมาเพิ่นบ่ทำโทษ เพียงแค่ว่าเจ้าปล้นเขาเพื่อหยัง เพื่ออยู่เพื่อกิน เจ้ากินมื้อละเท่าไหร่ สิเอาให้เลย อยากได้เงินอยากได้ทอง เพิ่นสิเอาให้ ว่าแต่ให้เซา ให้เซาไปเบียดเบียนผู้อื่นนะ แต่ว่าเพิ่นบ่เอา บัดนี้เพิ่นบ่ต้องการอันนั้น เพราะว่าจักหน่อยก็ตาย หมดอายุแล้วก็ตาย ตายแล้วก็ไปตามวิบากกรรมนะ คำว่าพระเจ้าจักรพรรดิตาย อาจสิตกนรกก็ได้นะ พระเจ้าจักรพรรดิ หรือจะขึ้นสวรรค์ ขึ้นไปสวรรค์ก็มีอายุ หมดอายุ ยังไม่สิ้นสุดนะ เพราะหยัง เพราะเพิ่นเห็น ฮู้จัก นั่นเพราะหยัง เพราะมีบุญนะ เพราะมีบุญ บัดนี้ก็เลยตกลงว่าพอเลยปล่อยให้ออกไป ไปเลยบัดนี้ มื้อนี้ เพราะว่ามื้ออื่นนี่มื้อสุดท้ายแล้ว มื้อนี้มื้อสุดท้ายแล้ว ปล่อยให้ไป ออกไปประพาสพระนคร แต่ก็ยังมีทหารคอยคุ้มกันอยู่เด้ ไม่ให้คนแก่ ไม่ให้อะไร แต่ว่าย่างออกไป พอสิออกวิดบ้านนี่ เห็นผู้เฒ่าย่างสักไม้คันเท้า หัวค่อนงอกงอกมา เพิ่นว่า อ้าว สันนะ นี่อีหยังนี่ บ่เคยเห็นน่ะ บ่เคยเห็นผู้เฒ่าจักเทื่อแต่เกิดมา อันนี้อีหยังนี่สันนะ มันแม่นคนอยู่บ่ ก็คน ข้าน้อยคน ในสันนะว่าคนข้าน้อย เอ้า คนหยังคือเป็นจั่งซี้ มันเฒ่า ข้าน้อยนี่มันเฒ่า เอ้า ผู้เฒ่ามันมาจั่งใด มันมาแต่ไส มันเกิดเหิง นี่ คันเกิดเหิงเป็นจั่งซี้ เอ้า ข้อยนี่เป็นเจ้าชายนี่สิเป็นจั่งซี้อยู่บ่ พ่อข้อยสิเป็นจั่งซี้อยู่บ่ เป็นจั่งซี้เบิด นี่ พ่อใหญ่นี่ 80 90 แล้วนี่ นี่ พระองค์ก็คันอายุ 90 ก็สิเป็นจั่งซี้ล่ะ นะ เสด็จพ่อก็สิเป็นจั่งซี้ล่ะ ว้าย เพิ่นว่า มันคือเป็นจั่งซี้ล่ะ ว้าย จักหน่อยนี่ พ่อใหญ่นี่ จักหน่อยก็ตายแล้วนี่ ตายจั่งใดเนาะนี่ ย่างไออ้อกอ้อกไปนั่งลงกกไม้ปึ๊บเลย ไออ้อกแล้วเลือดไหลออกหิ้ง แล่นโดดลงจากรถม้าไปโซมขึ้น นายชนะแล่นนำบ่ทัน ทูลกระหม่อมแก้ว อย่าไปจับต้องตัวเขา อย่าไปแตะต้องตัวเขา โลหิตของเขาเป็นพิษ โลหิตของเขาเป็นพิษ เขาเป็นกาฬโรค อีกไม่ช้าเขาก็ตาย เพิ่นว่า ตายจั่งใด ตาย อีหยังตาย คำว่าตายก็ได้ยินครั้งนี้ครั้งแรก คำว่าป่วยก็เห็นครั้งนี้เป็นครั้งแรก ผู้เฒ่าก็เห็นครั้งนี้เป็นครั้งแรก อ้าว ตาย อะไรคือตาย จักสิอธิบายจั่งใดบัดนี้ บ่ฮู้จัก บ่เคยได้ยินน่ะนะ ตาย นายชนะก็ได้เว้าออกไปแล้ว จั่งคิดพ้อว่า เสด็จพ่อบ่ให้เว้าคำว่าตาย บ่ให้ได้ยินน่ะนะ พอเว้าออกไปแล้วจั่งคิดได้ว่า เอ้า พระเจ้าสุทโธทนะบ่ให้เว้า บ่ให้ได้ยินคำว่าแก่ คำว่าเจ็บ คำว่าตายน่ะ เพราะคันได้ยิน คันได้ยินสามอย่างนี่ สิออกบวช ตัวนี้สิกระตุ้นให้ออกบวช นะ พอเว้าออกไปแล้ว อ้าว ตาย ก็จะบ่ฮู้จักคำอธิบายเลยเว้ย เขาไปหามคนตายมาพอดีบัดนี้ หามคนตายมาน่ะ ก็เห็นแต่เจ้าชายกับนายชนะ ทหารหลายๆ น่ะบ่เห็น นี่แสดงว่าของทิพย์ เทวดามาเนรมิต บ่แม่นของแท้ เป็นของมายาว่าซั่น เพราะว่าเทวดาก็คุยกันคือกัน คันปล่อยจั่งซี้บ่ได้ บ่ได้ บ่ได้ บ่ตรัสรู้แน่นอน คันปล่อยไว้จั่งซี้ เดี๋ยวข้อยสิจัดการเองนั่นนะ คุยกันเทวดา เจ้าสิจัดการจั่งใด ถ้าเบิ่งโลด เพิ่นว่า นี่ ลงมาแปลงเป็นผู้เฒ่า เป็นผู้เฒ่าแล้วก็เป็นคนป่วย แล้วก็เป็นคนตาย นี่ พอเห็นเขาหามว่า ก็หามมาก็บ่ได้ใส่กะโหลงเลย เป็นใส่ไม้กระดานสี่เหลี่ยมนอน มีสี่คนแบกมา ผู้หนึ่งก็นอนอยู่เทิง มาฮอด นั่นคนตายนั่นแหละ นายชนะชี้ให้เบิ่ง นั่นแหละคนตาย ยังบ่ได้เข้าใจได้คำว่าตายมันคืออีหยัง บ่ทันได้เข้าใจ นะ เห็นแต่คนนอนอยู่เทิงนั่น ก็มีคนสี่คนหามไป เป็นหยังคือนอนให้เขาหาม มันไปฮอดนั่นก็มีกองฟอนอยู่หั่น เอาไปค้างไว้กองฟอน ไฟจูด เอ้า ชนะว่าสิแล่นไปซอย เจ้าชายว่าสิแล่นไปซอย ชนะ เป็นหยังคนผู้นั้นคือนอนให้เขาเผา ก็ยังว่ามันตายแล้ว เพิ่นว่า มันตายมันคือบ่แล่น มันแล่นบ่ได้ มันตายแล้ว มันคือบ่เอิ้นให้คนซอย มันเอิ้นบ่ได้ มันตายแล้ว เพิ่นว่า มันคือบ่โขกมือ มันโขกมือบ่ได้ มันตายแล้ว เพิ่นว่า เอ้า เพิ่นว่า มันไม่มีความรู้สึกใดๆ มันทำอะไรไม่ได้ ร่างกายเนี่ย ถ้าไม่เผา ถ้าไม่ฝัง ก็มันจะเน่า สร้างความสะอิดสะเอียนให้กับโลกใบนี้ ต้องเฮ็ดให้มันสลาย ตายนะ ใช้งานบ่ได้ อีหยังใช้บ่ได้ เบิดประโยชน์แล้ว เพิ่นว่า เฮ็ดปลาแดกก็บ่ได้ เอาไว้มีแต่หนอนกิน อันนี้บ่ตาย นี่แหละตาย ว่าซั่น แล้วข้อยนี่สิตายบ่นี่ เป็นเจ้าชายนี่ ตาย โลกอันนี้ตายเบิด ตายมาหลายแล้ว เป็นหยังคือบ่หายาแก้ บ่มี เขาหามาหลายหมื่นปีแล้ว บ่มี ไม่มียาแก้ มันต้องมี เพิ่นว่า นี่ มันปั๊บแล้วมันต้องมี ไม่มีอะไรเกิดขึ้นมาเดี่ยวๆ มันต้องมีคู่ล่ะ มืดก็ยังมีแจ้ง กลางเว็นยังมีกลางคืน ร้อนยังมีหนาว ทุกข์ยังมีสุขนะ มันมีหลายๆ มันมีคู่เบิด บ่มีอิหยังเกิดมาผู้เดียวดอก แหม ก็จะเฮ็ดจั่งใดเนาะเว้ย ย้านเจ้าของเฒ่า ย้านเจ้าของป่วย ย้านเจ้าของตายเนี่ย เห็นเทื่อเดียวได้นี่ แม่ใหญ่เอ้ย ซุมเจ้าคิดจั่งใด ซุมเจ้าเห็นมาจนเก่าตาแล้วเนี่ย ถ้าแม่นใส่กะตาไว้ก็บ่หาบบ่ได้แล้วล่ะ เห็นนั่นน่ะ แล้วจิตใจเป็นจั่งใด นี่ เจ้าชายนี่ เจ้าชายสิทธัตถะนี่ เห็นเทื่อเดียวนี่นอนบ่หลับ สลดเลยไป เฮ็ดจั่งใดเนาะ เฮาสิเฮ็ดจั่งใดเนาะนี่ คิดจั่งใดเนาะนี่ พ่อก็สิเฒ่า ผู้นั้นก็สิเฒ่า ผู้นี้ก็สิเฒ่า คันเฒ่าแล้วก็สิป่วย มันสิทรมาน สิตายนี่ เฮ็ดจั่งใดเนาะนี่ พอนายชนะไป ออกไปเข้าสวนอุทยาน ไปพักผ่อนหม่องเย็นๆ นี่ นี่ พอออกไปก็ไปเห็นพระนั่งอยู่เงาไม้ นี่ นั่ง เอ้า ชนะ นี่อีหยัง นี่คือนักบวช นักบวช ผู้ออกจากเรือน ผู้อยู่แบบไม่มีเรือน ผู้แสวงหาสันติของโลก นี่ ข้อยต้องเอาจั่งซี้ นี่ อุทานขึ้นมาในใจเลย ข้อยต้องไปแบบนี้ นั่น สิไปหาเนี่ย ข้อยต้องไปแบบนี้ เอาไปนอนคิดอยู่ก็สิไปแบบใดน้อ สิไปแบบใดน้อ พ่อ พี่น้อง ญาติพี่น้อง มีแต่ผู้ฮัก มีแต่ผู้แพง คันบอกเขาว่าข้อยสิบวชเด้อ บ่มีผู้ใดให้บวช เพราะมื้ออื่นนี่เสด็จพ่อสิยกราชสมบัติให้ จะตั้งราชาภิเษกให้เป็นพระเจ้าแผ่นดินแล้ว ต้องไปมื้อนี้ เนี่ย เฮาต้องไปมื้อนี้ คิดว่าสิไปแบบใดน้อบัดนี้ สิไปแบบนอนก็กำลังนอนคิดอยู่ เขาขานบอก บัดนี้พระชายาประสูติพระโอรสแล้ว มีลักษณะงดงามมากพระเจ้าค่ะ นั่งลุกนั่งโผโผเลย ราหุลัง ชาตัง ราหุลัง ชาตัง บ่วงเกิดขึ้นแก่เราแล้ว บ่วงเกิดขึ้นแก่เรา อันพ่อเมียญาติพี่น้องน่ะ คิดว่าหักแฮงเลย แต่ว่าตัดแล้ว เพราะว่าเมียได้ลูกจังซี่ หักปั๊บ บัดนี้ล้นหัวใจเลย บัดนี้หักลูกเลยนะ อ้าว ตัวนี้แฮงกว่าหมู่ มันก็เลยว่าบ่วงเกิดขึ้นแก่เราแล้ว คือสิ่งร้อยรัด สิ่งที่สิดึงบ่ให้ออกบวชนั่นน่ะ เนี่ย บ่วงเกิดขึ้นแก่เราแล้ว เขาก็เลยไปตั้งชื่อลูกเพิ่นราหุลนั่นน่ะ คือบ่วงนั่นแหละ เนี่ย บ่วงสิ่งร้อยรัด เนี่ย เฮ็ดจั่งใด นี่ ตกกลางคืนมา ตกกลางคืนมาว่า เอ๊ะ จ้างหมอลำมาให้เบิ่งก็เบิ่งซื่อๆ แต่ว่าบ่ได้คิดนำหมอลำเลย มันบ่มีผู้งามจักคนเลย แต่กี้งามนะ นั่งลำนั่งร้อง เหลียวเห็นมันคล้ายๆกระดูกแล่นนี่นะ นี่ บัดนี้อยู่ก็หลับ พอเจ้าชายหลับ หมอลำก็หลับ นักร้องนักลำก็หลับคือกัน นอน นอนอยู่ในหั่นล่ะ ตื่นขึ้นมาก็ โอ้ย ทั้งโกน ทั้งกัดแก้ว ทั้งน้ำลายเหย เบิ่งผู้ใดก็คืออีหยังต่างๆล่ะ มันบ่เห็นหม่องงามนั่นน่ะ นี่ ความเบื่อหน่ายเกิดขึ้น ไป เฮาต้องไปละ ย่างออกมาล่ะ บอกฉันนะ เตรียมม้ากัณฐกะ เราจะเดินทางไกลกลางคืน บอกนายชนะไปเตรียมม้า เนี่ย สิไปไสก็บ่จัก นี่ สิไปเบิ่งลูก บัดนี้บ่ทันได้เห็นลูกอยู่นี่ เขาว่า เมียคลอดลูก ประสูติลูก ไปเบิ่ง ไปยืนอยู่ประตูนี่ เห็นนี่ ย่างเข้าไป เอ้า คันสิไปเอาลูกก็มาอุ้ม เมียก็ตื่น คันเมียตื่นนี่ เมียก็สิฮู้จักว่าคันมาแบบนี้ สิมีอิหยังเกิดขึ้น บ่ต้องละ ลูกเอ้ย เมียเอ้ย เนี่ย พี่จะไปแล้วนะ พ่อจะไปแล้วนะ จะไปหายามาแก้สิ่งที่แก่ชรา เจ็บปวดทรมานและความตาย สิไปหายามารักษาความแก่ชรา ความเจ็บปวดทรมานกับความตาย ถ้าไม่ได้ยานั้น ชาตินี้เราคงไม่ได้พบกัน นี่บอกแค่นี้ ยืนอยู่ประตูนี่ ย่างออก ขึ้นม้าสันนะ ปุ้น จักไปแบบใดม้า ทหารหลายๆ บ่เห็นจักคน นะ ประตูเมืองก็บ่ได้ไข ม้ามันแล่นข้ามไปเลย นะ ไปฮอดแม่น้ำเนรัญชรา อธิษฐานบวช นะ บวช นี่บ่ทันได้ตรัสรู้เด้ นี่บุญเต็มแล้วเด้ นะ บุญเต็มแล้วเด้ อธิษฐานบวช หลังจากอธิษฐานบวชแล้ว ตอนแจ้งยามมื้อเช้าเนี่ย อธิษฐานบวชแล้ว อธิษฐานทุกสิ่งทุกอย่างแล้ว แล้วบอกนายชนะกลับ เจ้ากลับ เจ้าเอาม้ากลับ นายชนะอย่าไปนำ บ่ให้ไป ข้อยไปผู้เดียวก่อน ยังบ่ถึงเวลาจ้ะ ย่างเบิดมื้อ ตั้งแต่มื้อนั้นย่างเบิดมื้อ ตั้งแต่แม่น้ำเนรัญชราฮอดเมืองราชคฤห์ นะ เสด็จโดยพระบาทเปล่า นะ แต่ก่อนมีคนเอาใจ ย่างไปไสก็มีคนแบก มีคนหาม คันย่างนำพื้นก็มีพรมปูไปหมด บัดนี้ย่างบ่ใส่เกิบ นะ ไปฮอดเมืองราชคฤห์ ย่างเบิดมื้อ ไปฮอดหม่องเหมาะแล้ว ได้ป่าเหมาะแล้ว หม่องนี้คนบ่จุนจ้าน นั่งเบิดคืนอีกอะ ย่างเบิดมื้อแล้วก็มานั่งเบิดคืนอีก ซอดแจ้ง ตั้งแต่วันบวชจนถึงอายุบวช 6 ปี ใน 6 ปีนี่คำว่านอนไม่มีเลย นี่บุญเต็มแล้วเด้ครับ บุญเต็มบารมีเต็มแล้ว เป็นหยังคือได้เฮ็ดยากปานนั้น ตอนที่บำเพ็ญทุกขกิริยาเนี่ย นั่งเป็นเดือน จั่งเปลี่ยนอิริยาบถเทื่อหนึ่ง เนี่ย อันใดเฮามานั่งก๊อกๆแก๊กๆ ได้พอนั่งได้พอครึ่งชั่วโมงเลย กูสิเป็นอัมพฤกษ์ซะแล้ว เพิ่นว่า อาจารย์เป็นอัมพฤกษ์ อันว่าเจ้าของบุญบ่หลาย บารมีบ่หลาย เฮ็ดไปเดี๋ยวสิเป็นบ้า เดี๋ยวสิป่วง แล้วมีจั่งแนวคิดก๊อกๆแก๊กๆขึ้นมา พระพุทธเจ้านี่ เจ้าชายสิทธัตถะนี่ เต็มแล้วครับ บารมีเต็มแล้ว เป็นหยังคือต้องทรมานถึง 6 ปี เอ้า นั่น เพราะฉะนั้นแล้วอย่าว่าเจ้าของบ่มีบุญ อันโตมันว่าบุญบ่หลาย บารมีบ่หลายน่ะ มันขี้ตั๋ว โตขี้ตั๋วน่ะ ปอบส่ำปอบตัวหนึ่งล่ะ อยู่ในเฮาน่ะ มันคิด อันโตมันคิดนี่ไม่ใช่เรา เฮาถูกบังไว้ เฮาถูกบังคับไว้ เราอยู่ภายใต้อำนาจของมัน ตัวบังไว้นี่คืออีหยัง ตัวใดมาบังไว้ มัน ฮู้จักมันอยู่บ่ โยม แม่ใหญ่ เจ้าคือคึดแท้เดี๋ยวนี้ จักมันคึด เพิ่นว่า นี่ มันว่ามันคึด ผู้ใดคึด มัน เฮาอยากเซาอยู่ แต่มันบ่เซา น่ะ ก็จะว่าพุทโธ พุทโธบ่ได้ เพราะสามความมันก็คึด ผู้คึดต่างหากเด้ ผู้พุทโธต่างหาก นี่แหละ เพราะฉะนั้นแล้วเพิ่นจะว่าให้ตั้งใจเฮ็ด ให้ตั้งใจทำ อย่าว่าเจ้าของบ่มีบุญ ตัดออก เฮ็ดไปโลด นั่งก็ได้ นอนก็ได้ ยืนก็ได้ ขอแต่ให้มีสติ สติจั่งใด คันว่าเอาพุทโธก็ให้ได้พุทโธ ให้ได้หลายที่สุด พุทโธ แต่ว่าพุทโธ นี่ คันพุทได้คำหนึ่ง โธได้คำหนึ่ง ก็แสดงว่าได้บุญก้อนหนึ่งละไป แล้วสิเอาบุญหลายปานใด จั่งสิได้เข้าใจ หรือจะได้สมาธิ ได้ปัญญา ได้ฤทธิ์ได้เดช สิเอาหลายปานใดบุญนี่ เจ้าชายสิทธัตถะหรือพระพุทธเจ้าของเฮานี่ สั่งสมบารมีนั่น 20 อสงไขยกับแสนกัป โยม 20 อสงไขยมันหลายปานใด ก็บ่ฮู้จัก แต่ว่าอสงไขยเดียวนี่ก็มันนับบ่ได้แล้วว่าเป็นตัวเลขน่ะ เพิ่นพรรณนาไว้ว่า เปรียบเสมือนกับมีหลุมน่ะ หลุมหนึ่งน่ะ กว้าง 16 กิโล ยาว 16 กิโล เลิก 16 กิโล ทุก 100 ปี มีเทวดาเอาก้อนหินไปทิ้งลงเท่าเมล็ดงานี่ ทุก 100 ปีได้ บ่แม่นถิ่มลงซุมื้อเด้ 100 ปีเอาไปถิ่มลงเทื่อนึงจนหลุมอันนี้นี่เต็ม จั่งเอิ้นว่าอสงไขยหนึ่ง จักปีก็แล้วแต่สิว่า บัดนี้พระพุทธเจ้าสั่งสมบารมีนี่ เต็มเม็ดงาเต็มหลุมอันนี้ เพิ่นว่า 20 เทื่อ จักปี จั่งบารมีเพียงพอที่สิได้ตรัสรู้ บัดนี้แต่เฮามาเฮ็ดก๊อกๆแก๊กๆ มันอยากให้มันได้ โอ้ย มันบ่ได้ คันว่าบุญเจ้าของบ่หลาย คันบุญบ่หลายบ่ได้มาครับ บวชก็บ่ได้บวช สิมาอยู่นำผมนี่ มาเข้าน้ำนำผมนี่ สึกนาคสามแล้ว นะ บุญบ่หลาย บุญบารมีบ่พอ บวชเข้ามา คันได้บวชแล้ว ได้เข้าโบสถ์ ได้มีอุปัชฌาย์ มีพระกรรมวาจาจารย์ มีอนุสาวนาจารย์ มีพระนั่งอันดับครบ นี่แสดงว่าบุญมีแล้ว อยู่ตรงที่ว่าเฮาสิเพิ่มบุญจั่งใด นะ คือกันครับ กับเฮามีข้าวอยู่เล้านี่ ฮู้จักว่าเจ้าของมีข้าวอยู่เล้าแล้วได้บัดนี้ คันอยากให้ได้ข้าวมาเพิ่ม เฮาต้องเฮ็ดนาอีก นะ คันสินั่งถ้าให้ข้าวเต็มเล้าซะ จั่งไปเฮ็ดนานี่ จ้างก็บ่ได้เฮ็ด มันต้องไปเฮ็ดนาซะก่อน จั่งสิได้ข้าวมาใส่เล้า เพราะฉะนั้นล่ะ ให้ฝืนเฮ็ดไป บุญน้อยต้องฝืนทำนะ ให้เข้าใจตามนี้เด้อเนาะ ก็ขออนุโมทนานำเด้อ ที่เฮาตั้งใจเฮ็ดมา นะ ที่มาก็ดีแล้ว เฮ็ดดีแล้ว แต่ว่าเฮ็ดให้มันดีขึ้นไปกว่านี้ อย่าว่าเอาแต่มันสิได้นะ ให้เซา ให้เซาเว้า บุญบ่หลาย บารมีบ่หลาย ให้เซาคิด ถ้ามันคิดขึ้นมาตบหัวมันไว้โลด มึงอย่ามาคิดตัวกู กูฟังความมึงมาโดนแล้ว บ่เห็นได้หยังเลยนะ เพราะฉะนั้นแล้วแต่มื้อนี้ต่อไปให้พยายาม พยายามให้มันมากขึ้น ด้วยบุญ ด้วยกุศล ด้วยบารมีที่เราทำมาสร้างมาตั้งแต่อดีตจนถึงปัจจุบัน ขอให้บุญนั้นกุศลนั้นจงมารวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ลงมาสถิตในดวงจิตดวงใจของผู้ใฝ่ศีลใฝ่ธรรมใฝ่คุณงามความดี ให้มีสติปัญญาแกล้วกล้าไขว่คว้าขวนขวาย สั่งสมซึ่งบารมีธรรมทั้งหลายเพื่อจะก้าวไปสู่สันติสุขอันประเสริฐด้วยกันทุกท่านทุกคนเทอญ